నువ్వు నన్ను లవ్ చేస్తూ ఇంకోటితో క్లోజ్గా ఉంటున్నావు. ఒక 2 days ఎలాంటి డిస్టర్బెన్స్ లేకుండా హ్యాపీగా ఉండాలనుకుంటున్నా. అవును ప్రకాష్, వాడి వల్ల చాలా డిస్టర్బ్ అయ్యాను. అర్థమైంది, అందుకే అడ్డు చెప్పలేదుగా. ఈ కుసుమాని పూల దండగా అల్లకు సొగసునకే కాసిన పండుని నేను చూడరా నిన్నెరా సుందరా కనులతోని కాపు కాసి పండించకు సుందరా నిన్నెరా సుందరా సొగసునకే కాసిన పండుని నేను చూడరా నిన్నెరా సుందరా కనులతోని కాపు కాసి పండించకు సుందరా నిన్నెరా